సాధారణంగా మన ఇంట్లో ఉండే అన్ని రకాల కూరగాయలను, పండ్లను ఫ్రిడ్జ్‌లో పెడతాం. కానీ ఫ్రిడ్జ్‌లో పెట్టకూడనివి కొన్ని ఉన్నాయని మీకు తెలుసా? అవేంటంటే ముఖ్యంగా బంగాళాదుంపలు. బంగాళాదుంపలను ఫ్రిడ్జ్‌లో ఉంచడం వల్ల వాటిపై ఉండే తేమ ఆవిరై తొక్క గట్టిపడిపోతుంది. అందువల్ల వాటిని ముక్కలుగా కోసేటప్పుడు ఇబ్బందవుతుంది. అంతేకాకుండా బంగాళాదుంపల్లో ఉండే పిండి పదార్థాలు, తేమ పూర్తిగా పోతుంది. ఇంకా టమాటాలను కూడా ఫ్రిడ్జ్‌లో పెట్టకూడదు. ఒకవేళ ఫ్రిడ్జ్‌లో పెడితే టమాటాల మీద ఉండే పలుచని తొక్క ముడతలు పడి వాటిలో ఉండే విటమిన్ సి, పొటాషియం వాల్యూస్ తగ్గిపోతాయి. ఉల్లిపాయలను, వెల్లుల్లిని కూడా ఫ్రిడ్జ్‌లో పెట్టకూడదు. ఫ్రిడ్జ్‌లో ఉండే చల్లదనానికి వాటి పొరలు ఒకదానితో ఒకటి అతుక్కుపోతాయి. అందువల్ల వాటిని కట్ చేసే సమయంలో పొరలుగా విడదీయడం కష్టమవుతుంది. ఇంకా పుచ్చకాయలను, పుచ్చకాయ ముక్కలను ఫ్రిడ్జ్‌లో పెట్టకూడదు. ఒకవేళ ఫ్రిడ్జ్‌లో పెట్టినట్లయితే వాటిలో ఉండే యాంటీ ఆక్సిడెంట్స్ పోయి రుచి తగ్గిపోతుంది. ఇంకా తేనె, బ్రెడ్, వెన్న, అరటిపండ్లు, గుమ్మడికాయలు, సిట్రస్ ఫ్రూట్, చిల్లీ సాస్, టొమాటో సాస్ ఇలాంటి వాటిని ఫ్రిడ్జ్‌లో పెట్టకూడదు.